Hello everyone. In this video, I will regular hair oil apply hair growth and topic actually, in my previous video, I weekend protein pack a video. And in the comment section, weekend oils and regular hair oil apply better hair growth. So let's start the video. First thing nenu em cheppalanukuntunnanante manam hair ki a product vaade mundaina mana hair type enti scalp type enti telusukovatam chaala important. Andaru anukochu hair ki oil apply cheyadam adi common thing chinnappudinchi apply chestunnane unnam daniki hair type scalp type telusukovalsina avasaram enti ani anukuntu untam kada adi chaala tappu endukante chaala mandi regular hair wash chestu untaru oil apply chestu untaru baaga maintain chestunnam anukuntaru kaani hair loss undi scalp issues unnai dandruff undi itchy scalp undi ani chaala problems regular ga cheptu untaru avanni enduku ante manam mana hair type scalp type identify cheyakunda edante adi product vaadestu undadam valla maniki ekko problems anevi create avutu untayi. So, andukane manam edaina product use chese mundu mana scalp type enti hair type enti ane telusukovatam very important. Nenu regular ga nenu hair ki oil ela apply chestanu annadi nenu meeku chupistunanu. Danikante mundu ee roller okati nenu regular ga use chestu untanu. Idi actually nenu VKR lo purchase chesanu. VKR lo ane kaadu normal ga online stores lo chaala vaatilo idi available undi. ఇదేంటంటే రోలర్ అని అంటారు హెయిర్ రోలర్ అని అంటారు దీన్ని దీన్ని యాక్చువల్లీ స్కిన్ కి కూడా యూస్ చేస్తూ ఉంటారు చాలా మంది డర్మటాలజిస్ట్ ఎక్కువగా ప్రిఫర్ చేస్తూ ఉంటారు ఇది హెయిర్ బాగా రీగ్రోత్ అవ్వడానికి ఇదేంటంటే మెయిన్ గా ఇందులో నీడిల్స్ లా ఉంటాయి మైక్రో నీడిల్స్ లాగా మీకు అనిపిస్తుంటే ఈ నీడిల్స్ ఏం చేస్తాయి అంటే మన హెయిర్ ఫాలికల్స్ ని బాగా స్టిమ్యులేట్ చేస్తాయి అన్నమాట అప్పుడు మనం ఏదైతే ఆయిల్ అప్లై చేస్తామో అది బాగా ఫాలికల్స్ అబ్జర్బ్ చేసుకోవడానికి హెల్ప్ చేస్తూ ఉంటుంది దానివల్ల మనకి హెయిర్ బాగా గ్రోత్ అవుతుందని ఇది సజెస్ట్ చేస్తూ ఉంటారు నేను రెగ్యులర్ గా వీక్లీ వన్స్ ఈ రోలర్ యూస్ చేస్తూనే ఉంటాను కానీ ఇవాళ నేను ఇది యూస్ చేయట్లేదు నార్మల్ గా ఎలా అప్లై చేసుకుంటానో అది మాత్రమే చూపిస్తున్నాను మీకు ఎవరికైనా సివియర్ హెయిర్ లాస్ ఇష్యూస్ ఉంటే వాళ్ళు ఇలాంటి రోలర్స్ కూడా యూస్ చేయొచ్చు ఇది బాగా help chestundi hair growth ki so andukane nenu adi chupichanu but fast ga nenu hair oil apply chesukoni meeku chupistanu okay na ivala nenu extra virgin coconut oil apply cheyalanukuntunnanu na hair ki ee madhya regular ga nenu idi coconut oil e ekkuva use chestunnanu normal vere oils kante kuda idi ekkuva hair ki moisturizing isthundi ani naaku anipistundi so andukani nenu idi use chestunnanu first nenu idi koncham wait chestunnanu oil oka bowl lo water teeskoni aa water heat ayyaka stove off chesi ee chinna bowl andulo pettesanu so that idi kuda koncham wait avutundi indulo unna oil enduku oil wait cheskovali apply cheskune mundante veedi ante mari ekkuva veedi kaadu just lukewarm saripothundi ala cheskodam valla entante మనం ఎప్పుడైతే అది స్కాల్ప్ కి అప్లై చేస్తామో మన బ్లడ్ సర్క్యులేషన్ ని బాగా ఇంప్రూవ్ చేస్తుంది ఈ లూప్ వార్మ్ ఆయిల్ బ్లడ్ సర్క్యులేషన్ బాగా ఇంప్రూవ్ చేయటం వల్ల ఏంటంటే మనకి హెయిర్ గ్రోత్ అనేది బాగా అవుతుంది సో అందుకని నేను లైట్ గా వేడ్ చేసుకున్నాను సో ఇప్పుడు ఇది నేను అప్లై చేసుకుంటాను ఎప్పుడు కూడా మన హెయిర్ ని ఆయిల్ అప్లై చేశాక ఇలా అరచేతులు ఉంటాయి కదా పామ్స్ తో ఇట్లా రబ్ చేయొద్దు చాలా మంది అలా చేయడం నేను చూశాను అందరికీ తెలిసే ఉంటుంది కానీ ఎందుకో ఊరికే చెప్తున్నారు ఎప్పుడు కూడా ఫింగర్ టిప్స్ తోనే మసాజ్ అనేది చేసుకోండి సో నేను నీట్ గా నా హెయిర్ అంతా టాంగిల్స్ లేకుండా దువ్వేసుకున్నాను ఇంకా నేను అప్లై చేసేసుకుంటాను
స్కాల్ప్ అంతా అప్లై చేసేసాము ఆయిల్. ఆ తర్వాత నేను హెయిర్ని ఇట్లా 2 పార్టీషన్స్ లాగా తీసుకుంటాను. తీసుకొని ఇలా చిన్న చిన్న స్ట్రాండ్స్ లాగా తీసుకుంటాను. ఇలానే పెట్టుకోవాలని ఏం లేదు. నేనేంటంటే నాది కింద చాలా డ్రైగా ఫ్రీజీగా డ్యామేజ్డ్ హెయిర్ ఉంటుంది నాకు. సో అందుకని నేను ఈ మధ్య కాలంలో ఏంటంటే ఇట్లా చిన్న చిన్న స్ట్రాండ్స్ లాగా తీసుకొని ఇలా అప్లై చేసుకుంటున్నాను ఆయిల్. ఇలా జస్ట్ మొత్తం లాంగ్ హెయిర్కి కూడా ఇలా ఒక చిన్న మసాజ్ లాగా చేసుకుంటే నాకు చాలా బాగా అనిపిస్తుంది. చాలా వరకు డ్యామేజ్ అయితే కంట్రోల్ అయ్యింది. సో మీకు ఎవరికైనా ఇలాంటి ప్రాబ్లం ఉంటే తప్పకుండా ఈ టెక్నిక్ ఒక్కసారి ట్రై చేయండి. మీరు చాలా డిఫరెన్స్ చూస్తారు. మనం ఇట్లా మొత్తం హెయిర్ ఇలా ఇలా అప్లై చేసేస్తూ ఉంటాం కదా, అలా అప్లై చేస్తే మొత్తం అన్ని స్ట్రాండ్స్కి డిస్ట్రిబ్యూట్ అవ్వదన్నమాట మనం పెట్టే ఆయిల్. సో ఇలా చిన్న చిన్నగా తీసుకొని పార్టీషన్స్ లాగా ఇలా అప్లై చేస్తే ఏంటంటే మొత్తం చాలా వరకు కవర్ అయిపోతుంది, అన్ని హెయిర్స్కి ఆయిల్ అనేది వెళ్తుంది. అప్పుడు ఏంటంటే మనకి బాగా కండిషనింగ్ అవుతుంది. సో అందుకని ఎవరికైనా బాగా డ్యామేజ్డ్ డ్రై హెయిర్ ఉన్న వాళ్ళు ఇలా ఒక్కసారి ట్రై చేయండి, డిఫరెన్స్ మీరే చూస్తారు. నేను ఇలానే అప్లై చేశాను ఆయిల్ రెగ్యులర్గా నా హెయిర్కి. అసలు మెయిన్గా మనం ఆయిల్ ఎందుకు అప్లై చేయాలి అని అంటే, మనం ఎప్పుడైతే ఆయిల్ అప్లై చేసి మసాజ్ చేస్తామో అప్పుడు మన హెయిర్ ఫాలికల్స్కి బ్లడ్ సర్క్యులేషన్ అనేది బాగా జరుగుతుంది. బ్లడ్ సర్క్యులేషన్ బాగా జరగడం వల్ల ఏంటంటే మన హెయిర్ గ్రోత్ అనేది బాగా అవుతుంది. సో అందుకే మనం రెగ్యులర్గా హెయిర్ ఆయిల్ అనేది అప్లై చేసుకుంటూ ఉంటే మన హెయిర్ గ్రోత్కి చాలా మంచిది. సో అది వాళ్ళ వీడియో మీకు ఇన్ఫర్మేటివ్గా ఉందని నేను అనుకుంటున్నాను. వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో నా వీడియోస్ని షేర్ చేయండి. నేను ఇంకొక వీడియోలో మళ్ళీ కలుస్తాను. అంటిల్ దెన్ బై.